హాయ్ హలో ఎవ్రీవన్. సో ఇన్ సెమ్ వన్ యూనిట్ ఫోర్లో మనకు లెంత్ ఆఫ్ ఆర్క్ ఆఫ్ ఏ పారాబోలా, లెంత్ ఆఫ్ ది ఆర్క్ ఆఫ్ ఏ కర్వ్స్కి సంబంధించిన ఇంట్రడక్షన్ టాపిక్స్ చెప్పుకోవడం జరిగింది మనకు. ఓకేనా? సో ఇప్పుడు వాటికి సంబంధించిన ఒక టూ ప్రాబ్లమ్స్ని ఇక్కడ మనం గమనిద్దాం. ఫైండ్ ద లెంత్ ఆఫ్ ది ఆర్క్ ఆఫ్ ది పారాబోలా వై స్క్వైర్ ఈజ్ ఈక్వల్ టు 4x కట్ ఆఫ్ బై ఇట్స్ లాటస్ రెక్టమ్ అనేది క్వశ్చన్ అన్నమాట. So before going to start this problem explanation, please subscribe my channel and see the video till the end. In this I explain two problems, two types of problems. Okay, so let us start our problem. So you given a parabola y square is equal to 4ax. So the general diagram of parabola is like this, y square is equal to 4ax, and you given here lattice rectum, cut off by lattice rectum. This is lattice rectum. We have it this concept in interlevel. Okay, ఇంటర్లో మనకు ఈ కాన్సెప్ట్ ఉంటుంది అన్నమాట. సో దిస్ ఇస్ వాట్ పారాబోలా, అండ్ హియర్ ఇట్ ఈస్ లెంత్ ఆఫ్ లాటస్ రెక్టమ్. వీ నో ఆల్రెడీ లెంత్ ఆఫ్ లాటస్ రెక్టమ్ ఇస్ 2a. సో దిస్ ఇస్ వాట్ ఏ కామా 0 ఇస్ ఏ పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ దిస్ లాటస్ రెక్టమ్ యాజ్ వెల్ యాజ్ దిస్ ఎక్స్ యాక్సిస్. ఓకే, సో వీ నో నీడ్ ఆఫ్ నోయింగ్ దిస్ ఆల్ ద ప్రాపర్టీస్ ఆఫ్ పారాబోలా. జస్ట్ వీ నీడ్ టు నో what is lattice rectum, what is its length, what are these end points, what this end point will become a comma 0. So sorry, 2a comma 0, so 2a comma a, and here, so here it is a comma 2a minus a comma minus 2a, like that. Okay, so no need of knowing these points also. Just observe here. So year to year x is changing. Why we are drawing this diagram, why we are considering this lattice rectum means, if you want to find the length of this curve, you need to know x values, x where to where it is changing. Okay, if you taking here integration, ikkada integration iskune degara em avutund ante, we need to know lower limit and as well as upper limit. Okay, means this x is changing from where to where, you should know, right? He did not given your limits directly, but he given a hint, that is this parabola is cutting this lattice rectum. Okay, so like this, this parabola is intersecting this lattice rectum. Okay, now so before going to write this where to where x is changing, once observe where to where x is changing, 0 to a. Okay, x is changing from 0 to a, right? X is changing from 0 to a. Means here you have to find length of lattice rectum means year to year, sorry, if you want to find here length of the arc of the parabola means where to where length, we have to find year to year, means 0 to this side and 0 to this side. So if you observe from year to year, for example 4 centimeters, year to year also it will be 4 centimeters. Okay, so if you find OL length, then total length will become 2AL, 2 times of OL. Okay, so here this curve is changing from where to where, 0 to A, means you need to find length of this, then if you multiply with 2, then you will get total length. I hope all you clear. So if you want to find this length, you have a formula, that is root 1 plus dy by dx square integration of a to b. We have a formula, a to b is nothing but x where to where changing, 0 to a, here it will be 0, here it will be a, means here you need to find dy by dx. Okay, for that reason here I am finding dy by dx. See, for this we have to differentiate on both sides, then you will get 2y into dy by dx is equal to 4a into d by dx of x. D by dx of x value, it is 1. So 2y dy by dx is equal to 4a, then dy by dx is equal to 4a by 2y. 2 1s are 2 2s are cancel, then it will be 2a by y. Dy by dx is equal to 2a by y, means you need to, here you need to know this in terms of x, so that we have a parabola equation y square is equal to 4ax. This can be written as y is equal to root 4ax. So this I am replacing here root 4ax. Root 4ax is nothing but 2 root a root x. So 2 2 cancel. A can be written as root a whole square. So here one root a root a cancel means
యూ విల్ గెట్ డివై బై డిఎక్స్ యాజ్ అండర్ రూట్ ఏ బై ఎక్స్. ఓకే, సో ఫ్రమ్ ద ఫిగర్ ఐ ఎక్స్ప్లెయిన్ నౌ ఓన్లీ. ఫ్రమ్ ద ఫిగర్ ఎక్స్ చేంజెస్ ఫ్రమ్ వే టు వేర్, జీరో టు ఏ. సో దెన్ ద లెంత్ ఆఫ్ ఎ గివెన్ కర్వ్ ఈజ్ వాట్? లెంత్ ఆఫ్ ది కర్వ్ ఈజ్ గివెన్ యాజ్ ఎస్ ఈజ్ ఈక్వల్ టు 2 ఇంటిగ్రల్ 0 టు a రూట్ 1 ప్లస్ డివై బై డిఎక్స్ హోల్ స్క్వేర్. సో డివై బై డిఎక్స్ ఈజ్ నథింగ్ బట్ వి గాట్ ఇయర్ అండర్ రూట్ ఏ బై ఎక్స్ హోల్ స్క్వేర్. సో వై కేమ్ దిస్ టూ టైమ్స్? ఆల్రెడీ ఐ ఎక్స్ప్లెయిన్, ఇయర్ టు ఇయర్ వన్ ఆఫ్ కర్, ఇయర్ టు ఇయర్ ఆఫ్. ఇఫ్ యూ ఫైండ్ దిస్ దెన్ యూ విల్ గెట్ దిస్ డైరెక్ట్లీ. మీన్స్ దిస్ ఫార్ములా ఈజ్ ఓన్లీ ఫర్ 0 టు a, ఇయర్ టు ఇయర్ ఓన్లీ. సో టూ టైమ్స్ మీన్స్ యూ విల్ గెట్ టోటల్. ఓకే, సో దట్స్ వై వీ ఆర్ డూయింగ్ ఇయర్ లైక్ దిస్. ఓకే, సో 2 ఇంటిగ్రల్ 0 టు a అండర్ రూట్ 1 ప్లస్ a బై x కెన్ బి రిటర్న్ యాజ్ ఎక్స్ ప్లస్ ఏ బై ఎక్స్, దెన్ సపరేట్ రూట్ టు న్యూమరేటర్ అండ్ డినామినేటర్, దెన్ లెట్ అస్ టేక్ రూట్ ఎక్స్ యాజ్ టీ, దెన్ ఎక్స్ విల్ బికమ్ టీ స్క్వేర్. ఇఫ్ యూ డిఫరెన్షియేట్ రూట్ ఎక్స్ ఈజ్ ఈక్వల్ టు టీ, దెన్ యూ విల్ గెట్ 1/2 √x ఇంటూ డిఎక్స్ ఈజ్ ఈక్వల్ టు డిటీ. 1/√x dx ఈజ్ ఈక్వల్ టు 2 dt. నౌ అప్పర్ లిమిట్, ఇయర్ అప్పర్ లిమిట్ ఈజ్ వాట్? ఏ. ఇయర్ అప్పర్ లిమిట్ ఈజ్ ఏ. ఇఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఏ దెన్ టీ విల్ బికమ్ రూట్ ఏ. ఇఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు 0 దెన్ టీ విల్ బికమ్ రూట్ 0, దట్ ఈస్ 0. నౌ వీ హ్యావ్ టు చేంజ్ దిస్ టోటల్ ఇంటూ ఇన్ టర్మ్స్ ఆఫ్ టీ. మీన్స్ ఇన్ ప్లేస్ ఆఫ్ ఎక్స్ వీ హ్యావ్ టు సబ్స్టిట్యూట్ టీ స్క్వేర్, ఇన్ ప్లేస్ ఆఫ్ రూట్ ఎక్స్ టీ, ఇన్ ప్లేస్ ఆఫ్ 1/√x dx యాజ్ 2 dt, ఇన్ ప్లేస్ ఆఫ్ ఏ రూట్ ఏ 0 0. ఓకే, సో ఇఫ్ యూ రీప్లేస్ ఎవ్రీథింగ్ ఇన్ దాట్ దెన్ యూ విల్ గెట్ లైక్ దిస్. 2 ఇంటిగ్రల్ 0 టు √a రూట్ టీ స్క్వేర్ ప్లస్ ఏ ఇంటూ 2 dt. యూ ఆర్ నాట్ టీ, ఇట్ ఈస్ డిటీ. ఓకే, 2 dt, రైట్? సో 2 2s are 4 4. ఇంటిగ్రల్ 0 టు √a అండర్ రూట్ టీ స్క్వేర్, దిస్ ఏ కెన్ బి రిటర్న్ యాజ్ రూట్ ఏ హోల్ స్క్వేర్ ఇంటూ డిటీ. వై ఐమ్ రూట్ దిస్ ఏ కెన్ బి లైక్ దిస్? వీ హ్యావ్ ఎ ఫార్ములా, ఇంటిగ్రేషన్ ఆఫ్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ ఇంటూ డిఎక్స్. వీ హ్యావ్ ఎ ఫార్ములా, x/2 √x² + a² √x² + a² + x/√x² + a² / a. దిస్ వీ హ్యావ్ ఎ ఫార్ములా. వెన్ యూ విల్ యూజ్ దిస్ ఫార్ములా? ఇఫ్ ఇన్ కేస్ ఇట్ ఈస్ ఎక్స్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్. ఇయర్ ఇట్ ఈస్ నాట్ ఇన్ ద ఫార్మ్ ఆఫ్ ఏ స్క్వేర్, దట్స్ వై వీ ఆర్ కన్వర్టింగ్ దిస్ ఏ ఇంటూ రూట్ ఏ హోల్ స్క్వేర్. ఇఫ్ స్క్వేర్ రూట్ క్యాన్సిల్ మీన్స్ అగైన్ యూ విల్ గెట్ ఏ బై యూజింగ్ దట్ ఫార్ములా. ఇఫ్ యూ అప్లై దట్ ఫార్ములా హియర్ దెన్ యూ విల్ గెట్ x/2 √t² + √a² ఇఫ్ యూ సబ్స్టిట్యూట్ ఎవ్రీథింగ్ ఇన్ ద ఫార్ములా దెన్ యూ విల్ గెట్ దిస్ స్టెప్. స్క్వేర్ రూట్ క్యాన్సిల్ మీన్స్ దెన్ యూ విల్ గెట్ t/2 √t² + a ప్లస్ స్క్వేర్ రూట్ క్యాన్సిల్ మీన్స్ a/2 log(t + √t² + a/√a). సో అప్పర్ లిమిట్ లోవర్ లిమిట్. ఓకే, నౌ ఇఫ్ యూ సబ్స్టిట్యూట్ అప్పర్ లిమిట్ దెన్ యూ విల్ గెట్ 4 √2 / a అండర్ √√a² + a. సో ఇఫ్ యూ సబ్స్టిట్యూట్ అప్పర్ లిమిట్ అండ్ లోవర్ లిమిట్ దెన్ ఇఫ్ యూ సింప్లిఫై యూ విల్ గెట్ లైక్ దిస్. సి 4 √a/2 √a + a √2a, a/2 log(√a) + 2 √a/√a -a/2 log(1). log(1) value 0 we know, so in this total part will become 0. This can be written as √2 × √a. Here also √2 × √a. √a × √a will become a√2/2 + a/2 log(, if you take your root a as common then you will get 1 + √2. √a cancel, then you will get 4 into a√2/2 + a/2 log(1 + √2). Okay, 1 + √2. If you take a/2 common, then you will get 4 into a/2. Here you will get √2 log(1 + √2). 2 ones are 2 2s are cancelled, then 2a is 2a into √2 + log(1 + √2). So length of the arc is given as 2a √2 + log(1 + √2). This is what length of the arc of the given curve. I hope all you clear. See this problem from first to last carefully, then you can get clarity. Okay, we will see one more problem, same problem, but he given somewhat different. See, same problem. Find the length of the arc of the parabola x² = 4ay measured from the vertex to one extremity of the lattice rectum.
ఓకే, నవ్ ఈ గివెన్ పారాబోలా లైక్ దిస్. హియర్ వాట్ ఈ గివెన్ మేజర్డ్ ఫ్రమ్ ద వర్టెక్స్ టు వన్ ఎక్స్ట్రీమిటీ ఆఫ్ ది లాటర్ రెక్టమ్, మీన్స్ ఇయర్ టు ఇయర్ ఆర్ ఇయర్ టు ఇయర్. ఈ ఆస్కింగ్ ఓన్లీ దిస్ పార్ట్ ఆర్ దిస్ పార్ట్. సో దిస్ బోత్ ఆర్ ఈక్వల్ నో. దేర్ వి చూస్ టూ ఇంటిగ్రల్ జీరో టు ఏ, బట్ ఇయర్ వీ హ్యావ్ టు చూస్ ఓన్లీ వన్ ఇంటిగ్రల్ నాట్ డబుల్. ఓకే, సో సేమ్ యాజ్ ఇట్ ఈస్ గివెన్ పారాబోలా, బట్ ఇయర్ దట్ ఈస్ ఫర్ దట్ ఎక్స్ ఈజ్ చేంజింగ్ ఫర్ ఇయర్ వై ఈజ్ చేంజింగ్. ఇయర్ వీ హ్యావ్ టు యూజ్ సెకండ్ ఫార్ములా. ఓకే, ఇయర్ వీ హ్యావ్ టు యూజ్ సెకండ్ ఫార్ములా. సో ఎక్స్ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఫోర్ ఏ వై, మీన్స్ యూ నీడ్ టు ఫైండ్ ఇయర్ డిఎక్స్ బై డివై. సెకండ్ ఫార్ములా ఐ గివెన్ ఇన్ ద ఫస్ట్ వీడియో. ఓకే, సో డిఫరెన్షియేట్ విత్ రెస్పెక్ట్ టు వై అండ్ బోస్ సైడ్, దెన్ టూ ఎక్స్ డిఎక్స్ బై డివై ఈజ్ ఈక్వల్ టు ఫోర్ ఏ ఇంటూ డివై డివై ఆఫ్ వై వన్, దెన్ డివై ఎక్స్ బై డివై ఈజ్ ఈక్వల్ టు టూ ఏ బై ఎక్స్ యూ గాట్. ఎక్స్ మీన్స్ రూట్ ఫోర్ ఏ వై, రూట్ ఫోర్ ఏ వై ఈజ్ నథింగ్ బట్ టూ రూట్ ఏ ఇంటూ రూట్ వై. డిఎక్స్ బై డివై ఈజ్ ఈక్వల్ టు టూ ఏ బై టూ రూట్ ఏ ఇంటూ రూట్ వై, టూ టూ క్యాన్సల్. ఏ కెన్ బి రిటర్న్ యాజ్ రూట్ ఏ హోల్ స్క్వేర్ బై రూట్ ఏ ఇంటూ రూట్ వై, రూట్ ఏ క్యాన్సల్, దెన్ అండర్ రూట్ ఏ బై వై వి గాట్ డిఎక్స్ బై డివై. ఓకే, సో ఇయర్ ఆల్సో వై చేంజెస్ ఫ్రమ్ వే టు వేర్ సి అబ్జర్వ్ జీరో టు ఏ. వై చేంజింగ్ ఫ్రమ్ జీరో టు ఇయర్ జీరో కామా జీరో నో, వై చేంజింగ్ ఫ్రమ్ జీరో టు ఏ. సో వై చేంజింగ్ ఫ్రమ్ జీరో టు ఏ, దేర్ ఫోర్ ద లెంత్ ఆఫ్ ది కర్వ్ ఈజ్ గివెన్ యాజ్ ఎస్ ఈజ్ ఈక్వల్ టు ఇంటిగ్రల్ జీరో టు ఏ అండర్ రూట్ వన్ ప్లస్ డిఎక్స్ బై డివై హోల్ స్క్వేర్ ఇంటూ డివై డివై. ఓకే, సో వై డిడ్ నాట్ కేమ్ ఇయర్ టూ మీన్స్ ఈ ఆస్కింగ్ ఓన్లీ వన్ ఎక్స్ట్రీమిటీ ఆఫ్ ది లాటర్ రెక్టమ్. ఓకే, వన్ ఎక్స్ట్రీమిటీ ఆఫ్ ది లాటర్ రెక్టమ్ ఆఫ్ ఓన్లీ ఆస్కింగ్, దట్స్ వై ఇయర్ టూ డిడ్ నాట్ కేమ్, రైట్. రీప్లేస్ ఇన్ ప్లేస్ ఆఫ్ డిఎక్స్ బై డివై యాజ్ రూట్ ఏ బై వై, స్క్వేర్ రూట్ క్యాన్సల్, దెన్ ఏ బై వై యూ విల్ గెట్. సో ఇఫ్ యూ డూ ఎల్సిఎమ్ దెన్ యూ విల్ గెట్ ఇంటిగ్రల్ జీరో టు ఏ అండర్ రూట్ వై ప్లస్ ఏ బై వై. ఇఫ్ యూ సపరేట్ రూట్ టు బోత్ దెన్ యూ విల్ గెట్ ఇంటిగ్రల్ జీరో టు ఏ రూట్ వై ప్లస్ ఏ బై రూట్ వై ఇంటూ డివై. అగైన్ సేమ్ వీ హ్యావ్ టు డూ ఇయర్ ఆల్సో, రూట్ వై యాజ్ టీ దెన్ వై ఈజ్ ఈక్వల్ టు టీ స్క్వేర్. ఇఫ్ యూ డిఫరెన్షియేట్ దిస్ దెన్ యూ విల్ గెట్ వన్ బై టూ రూట్ వై ఇంటూ డివై ఈజ్ ఈక్వల్ టు డిటీ, దెన్ డివై ఈజ్ ఈక్వల్ టు టూ రూట్ వై ఇంటూ డిటీ. అప్పర్ లిమిట్ ఇయర్ ఏ దెన్ యూ విల్ గెట్ రూట్ ఏ, లోవర్ లిమిట్ జీరో దెన్ యూ విల్ గెట్ జీరో. ఇఫ్ యూ సబ్స్టిట్యూట్ ఎవ్రీథింగ్ ఆల్ ద వాల్యూస్ ఇన్ దిస్ దెన్ ఇట్ విల్ బికమ్ లైక్ దిస్. ఓకే, దెన్ ఇట్ విల్ బి టూ ఇంటిగ్రల్ జీరో టు రూట్ ఏ అండర్ రూట్ టీ స్క్వేర్ ప్లస్ ఏ కెన్ బి రిటర్న్ యాజ్ రూట్ ఏ హోల్ స్క్వేర్. దెన్ వీ హ్యావ్ టు యూజ్ సేమ్ ఫార్ములా ఇంటిగ్రల్ జీరో టు ఇంటిగ్రేషన్ ఆఫ్ అండర్ రూట్ ఎక్స్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ ఫార్ములా, దెన్ యూ విల్ గెట్ దిస్ స్టెప్. దెన్ ఆఫ్టర్ వీ హ్యావ్ టు అప్లై అప్పర్ లిమిట్ మైనస్ లోవర్ లిమిట్ ఇన్ ప్లేస్ ఆఫ్ టీ. ఫస్ట్ వీ హ్యావ్ టు సబ్స్టిట్యూట్ రూట్ ఏ, దెన్ మైనస్ వీ హ్యావ్ టు సబ్స్టిట్యూట్ లోవర్ లిమిట్. సో ఇఫ్ యూ సబ్స్టిట్యూట్ లోవర్ లిమిట్ దెన్ యూ విల్ గెట్ ఇయర్ లాగ్ వన్ జీరో, దెన్ దిస్ టోటల్ పార్ట్ విల్ బికమ్ జీరో. ఓన్లీ అప్పర్ లిమిట్ వీ హ్యావ్ టు చెక్. సో రూట్ రూట్ టూ బై స్క్వేర్ రూట్ క్యాన్సల్ ఇయర్ టు రూట్ ఏ ప్లస్ ఏ, ఏ బై టూ లాగ్ ఆఫ్ రూట్ ఏ ప్లస్ రూట్ ఏ ప్లస్ ఏ మీన్స్ రూట్ టూ టూ ఏ బై రూట్ ఏ, దెన్ ఇట్ విల్ బి లైక్ దిస్ సీ. ఓకే, ఇయర్ ఇఫ్ యూ సపరేట్ రూట్ టు బోత్ రూట్ ఇంటూ రూట్ ఏ, ఇఫ్ యూ టేక్ రూట్ ఏ యాజ్ కామన్ దెన్ ఇట్ విల్ బి వన్ ప్లస్ రూట్ టూ ఇంటూ రూట్ ఏ, రూట్ ఏ రూట్ ఏ క్యాన్సల్, దెన్ ఇయర్ రూట్ టూ ఇంటూ రూట్ ఏ సపరేట్. సో రూట్ ఏ ఇంటూ రూట్ ఏ విల్ బికమ్ ఏ రూట్ ఏ హోల్ స్క్వేర్ నో, రూట్ ఏ ఇంటూ రూట్ ఏ మీన్స్ రూట్ ఏ హోల్ స్క్వేర్ దెన్ స్క్వేర్ రూట్ క్యాన్సల్ మీన్స్ ఏ ఇట్ విల్ బి ఏ. ఏ రూట్ టూ బై టూ ఏ బై టూ లాగ్ ఆఫ్ వన్ ప్లస్ రూట్ టూ. ఇఫ్ యూ టేక్ ఏ బై టూ కామన్ ఇయర్ ఇయర్ దెన్ యూ విల్ గెట్ టూ ఇంటూ ఏ బై టూ ఆఫ్ రూట్ టూ ప్లస్ లాగ్ ఆఫ్ వన్ ప్లస్ రూట్ టూ, టూ టూ క్యాన్సల్ మీన్స్ ఏ. ఎస్ ఈజ్ ఈక్వల్ టు ఏ ఆఫ్ రూట్ టూ ప్లస్ లాగ్ ఆఫ్ వన్ ప్లస్ రూట్ టూ. దిస్ ఇస్ వాట్ లెంత్ ఆఫ్ ది ఆర్క్ ఆఫ్ ఏ గివెన్ పారాబోలా. సో దేర్ ఫోర్ ద లెంత్ ఆఫ్ ది ఆర్క్ ఆర్క్ ఈస్ ఏ ఆఫ్ రూట్ టూ ప్లస్ లాగ్ ఆఫ్ వన్ ప్లస్ రూట్ టూ. హైప్ ఆల్ యూ క్లియర్ సి స్టెప్ బై స్టెప్ ఈచ్ అండ్ ఎవ్రీథింగ్ యూ కెన్ అండర్స్టాండ్ ఈజీలీ. హైప్ ఆల్ యూ క్లియర్. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.